태연아, 어린이집 친구들 중에 코 고는 친구가 있어? 없어? 태연이는 코 골아? 어떻게 골아? 그럼 어린 친구들 중에 태연이만 골아? 친구들이 잘 때 안 깨? 태연이만 잘 자는 거야? 친구들 깨는 걸 모르는 거야? 모르는 거야. 모르는 거야? 너만 잘 자면 돼? 잘했어. 태연이 코 그렇게 골아? 우와, 아빠랑 똑같네. 친구들아, 일어나. 태연이 일어났대. 아빠, 친구들과 자고 있어. 토토 친구들이 자고 있어? 태연이도 누워버렸어? 태연이 자면 코 골아야 되는데 코 안 고는데? 태연이 잠들었나? 잠들었어?